จิ้มกะปิสี่เม็ดพร้อมกันเลย สวัสดีจ้า กลับมาพ้อกันแล้วจ้ะพี่น้องจ้า ในช่องพากินกับอังจ้ะ มื้อนี้อังจะพามากินก๋วยเตี๋ยวจ้ะ ก๋วยเตี๋ยวเนื้อเปื่อย มาเต็มถ้วยเลยจ้ะพี่น้องจ้ะ กับพริกจี่จ้ะ มีกะปิจ้ะพี่น้องจ้ะ กับกะหล่ำ กับผักอีหยังก็ผักแพวจ้ะ อันนี้ปรุงมาแล้วเด้อจ้ะพี่น้องจ้ะ ปรุงมาเรียบร้อยแล้ว เดี๋ยวคนก่อน มาจ้ะพี่น้องจ้ะ มากินก๋วยเตี๋ยวนำอังเด้อจ้ะมื้อนี้ ฮ้อนๆ เลย จิ้มกะปิสี่เม็ดพร้อมกันเลยจ้ะ ผักแพว กะหล่ำกรอบๆ ลมแฮงคัก คันพี่น้องมักคลิปนี้อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เพื่อจะบ่ได้พลาดคลิปต่อไปเนาะจ้ะพี่น้องจ้า คลิปนี้อังขอตัวลาแล้วจ้ะ ขอบคุณพี่น้องสู่ผู้สู่คนจ้ะที่ติดตามรับชม คลิปหน้าคลิปใหม่ พ้อกันใหม่จ้ะพี่น้องจ้า ขอบคุณค่ะ